วัสดีครับป้า ข้อยบ่ได้รับสายเจ้ามื้อเช้า ว่างอยู่บ่จ้านี่ ว่างอยู่ ว่างอยู่ นอนรออยู่นี่ล่ะ อันฝันดีอยู่จ้า พ่อเฮฮา เลขหนูมันสิเข้าอยู่ มันมีหน่อยคู่นำมื้อนี้ ครับ เอา อันเลข เอาไปเสี่ยงเลขแล้วฝันดีคักมื้อคืน ฝันว่า ครับ ถืกตามฆ่า เอา พ่อเฮฮาอัดคลิปแล้วตินี่ เริ่มแล้ว เริ่มแล้วครับ จ้า เอาอัดคลิปเลย หนูฝันดีเมื่อคืนนี่ ครับ เสี่ยงเลขบ่หลายคู่น่ะนะ ทุกเที่ยวมันเสี่ยงหลายคู่แฮงโพด บาดทีนี้ฝันว่าถืกตามฆ่า เข้าไปลี้อยู่ในห้องเก็บของ ปิดประตูไว้จั่งใดเขาก็พังเข้าไปได้ ครับ แต่หนูแล่นหนีทัน แล่นหนีได้ บัดทีนี้ แต่มันฝันว่าได้ไห้ คันหนูฝันจั่งซี้ แต่ปกติมันสิได้เงิน ครับ คันหนูฝันว่าได้ไห้นี่สิได้เงิน บาดทีนี้อันเลขมันมีบ่หลายคู่ซ้ำเด้ พ่อเฮฮา มื้อนี้หนูก็เลยมั่นใจอยู่ดอก ขอแก้มืออีก คันมื้อนี้บ่เข้าอีก หนูสิหยุดยาวเลย หยุดจนกว่ามันสิได้ มื้อนั้นก็ เก่งๆ จั่งสิมาใหม่ มื้อนั้นก็แต้มเดียวนึงนี่ล่ะมื้อนั้น จ้า มันแม่นอยู่ มันเป็นหยังคือมักเป็นแต่จั่งซี้บุนี่ ครับ เอา เสียดายเนาะ เอาใหม่นี่ล่ะ มื้อนี้ล่ะ มันสิได้แท้ เพราะว่าฝันจั่งซี้ ตามปกติบ่เคยพลาด ครับ หนูเคยฝันว่าได้ไห้นี่ได้เงินก้อนทุกเที่ยว ครับ ตอนเช้าๆ นั่น มารับสายบ่ทัน ตอนเช้าๆ รับสายบ่ทัน กินข้าวอยู่ โทรศัพท์ไปวางหม่องหนึ่ง มาเบิ่ง โอ้ย บาดที ลาวสิโทรมาบ่เนาะบาดนี้ ว่าซั่นดอก บาดทีนี้อัน หนูอันว่า โอ้ เลขมันบ่หลายคู่ คันเข้านี่เขาก็รวยกันอยู่เด้อ พ่อเฮฮา เพราะ ครับ หน่อยคักเด้เลขหนูมื้อนี้ บ่เคยได้เลขหน่อยปานนี้จักเทื่อ จ้ะ แล้วก็บ่คือผู้ใดซ้ำ หนูฝันดีเนาะ หนูว่า โอ้ ฝันได้เลขบ่ ฝันได้เลขบ่ เลขบ่ได้ แต่เสี่ยงเลขอะนะ พ่อเฮฮา หนูเสี่ยงเลขตัวนี้ไว้แล้วมันฝัน จ้ะ ครับ แล้วมันฝันดี หนูก็เลยว่าเลขมันสิเข้า เพราะว่าคันฝันจั่งซี้ หนูต้องได้เงินก้อนทุกเที่ยว ครับ ตามฆ่า แต่หนูหนีทัน หนีทันแล้วไปนั่งไห้ ไปนั่งไห้ เห็นผู้หญิงสองคนเป็นผีบ้า บาดทีนี้ ผู้หญิงสองคนที่เป็นบ้านั่นก็นั่งไห้คือกัน หนูว่า ครับ โอ้ เลขงามอยู่ หนูมั่นใจนะ มื้อนี้ผู้ใดลงทุนนี่สิได้อยู่ดอก เพราะมันมีแต่เลขสามตัว พ่อเฮฮา โอ้ สามตัวติ หนูจับ ค่ะ หนูจับเป็นคู่ไว้เลยสามตัว ครับ เพราะทุกเที่ยวหนูก็เสี่ยงรวมหลายตัวโพดน่ะนะ ครับ บาดทีนี้อันนี้เฮ็ดใหม่ ลองเบิ่งใหม่ ว่าจับเสี่ยงเบิ่งจั่งซี้ก่อนนะ หนูว่า เอ้า บาดทีนี้อัน โอ้ย กันอันบ่จับดอกเนาะ สองตัวคือสิแยกอยู่เด้ เอาสามตัวไปก่อน พ่อเฮฮา พร้อมยัง เอาเลขเลยเนาะ พร้อมแล้วครับ ฝันดี เพราะว่ามีแต่สามตัว มันมีแค่สองคู่สามตัวนั่นน่ะ พ่อเฮฮา ครับ คันให้เพิ่นไปแยกเอา คันเพิ่นมักเนาะ ครับ เพราะว่าหนูฝันดีแล้วหนูบ่แยก ครับ มีแค่อันสอง มีสามตัว จะมีสองเทื่อน่ะนะ เขาเอิ้นอีหยังล่ะ หนูก็เอิ้นบ่เป็น เอา สามตัว เอา ครับ ค่ะ เอา 952 ค่ะ 952 ครับ 001 00 หยังก่อครับ 001 แล้วสิเว้าไทยคือปู่เสือ หนูก็บางเทื่อก็ปนไทย บางเทื่อหนูก็ปนไทยนำอยู่เด้อ ปู่เสือไปกรุงเทพฯ มาแล้วอันเว้าไทยเลย โอ้ ว่าสิโทรไปหาแล้ว โอ้ ได้รับปัจจัยเต็มถุงอาญะเด้ เต็มถุงอาญะแล้วเรา จ้า นั่นล่ะบุญลาวเกิดแล้ว ลาวบารมีหลายเนาะ ปู่เสือนั่นน่ะ ลาว ครับ มีจิตเมตตา ขนาดคนบ่ฮู้จักกัน ลาวยังสิเอาของมาฝากให้หนู แม่นบ่ล่ะ ครับ หนูก็ว่า โอ้ หายากเด้อ ปู่เสือลาวมีจิตที่เมตตาหลายคัก หนูก็เลยบุญหล่นทับมันตัวบาดทีนี้ ครับ บุญทับตาเห็นเลย หาผู้ใดเฮ็ดจั่งใดได้จั่งซั้นล่ะ ครับ แม่นอยู่ ปู่เสือบารมีหลาย จ้า ปู่เสือนี่บารมีหลาย ขนาดไปกิจนิมนต์ส่ำนี่ลาวยังได้เงิน ครับ ไปเป็นหมื่นเนาะ ครับ จ้า นั่นล่ะ เลขหนูส่ำนี่เด้ พ่อเฮฮา เอามีส่ำนี่หนึ่ง 9 ค่ะ 952 กับ 011 หนูไปเสี่ยงส่ำนี่เด้ พ่อเฮฮา 011 หรือ 001 เนี่ย เอาอัน เอา มันเว้าผิดตินี่ เอาอันเพิ่มบ่ คันพ่อให้เฮาโตที่เว้าผิดว่าหั่น 011 นี่เว้าเมื่อกี้นี่ ถ้าเอาเพิ่มไปเลย คันน่ะ พ่อให้เฮา พ่อเลขเว้าผิดมันมักมาอยู่ 011 เด้อ ถ้าเป็น เพิ่ม ค่ะ เป็นส่ำนี้มันก็บ่หลายดอกเนาะ คันน่ะ เอา สิตัดให้เพิ่นอยู่ดอกแล้ว 52 01 แล้วก็ 11 เท่านี้ มันก็บ่เป็นหยังนี่ล่ะ เอา นอกนั้น มันหลายโพดอะนะ บ่หลาย นอกนั้นก็ 95 เพราะว่าที่ ค่ะ เพราะว่าอันพ่อเฮฮาคันสิตัดให้ก็ตัดตัว คันน่ะ หนูย้านเพิ่นว่ามันหลายโพด เพราะว่าหนูไปเสี่ยงแค่ส่ำนี้ เสี่ยงแค่ส่ำนี้ 952 ครับ 952 กับ 001 แล้วมันก็มาฝันดีน่ะนะ ครับ หนูก็เลยมั่นใจอีกล่ะ เพราะว่าบ่เคยฝันให้โดนแล้ว หนูบ่เคยได้ฝันจังซี่โดนแล้ว ฝันจังซี่หนูได้เงินเป็นแสนพุ้น คันฝันว่าได้ให้ ครับ บ่เคยถืกเลขอยู่เยอรมัน ครับ ได้เงินเป็นแสน ที่ 5,000 ยูโร มัน 200,000 มั้ง เฉพาะอัน 5,000 ยูโร หนูเคยถืก 5,000 ยูโรน่ะ อยู่เยอรมัน เป็นเงินไทยบ่น้อยเด้นั่นน่ะ ค่ะ แม่น พ.ศ. 2506 กันน่ะ 06 มันจักปีแล้ว บ่แม่น 20 ปีแล้วติ ได้ 5,000 ยูโร หนูฝันจังซี่ล่ะ พ่อเฮฮา หนูก็เลยมั่นใจ ค่ะ คันหนูบ่ฝันดี หนูว่าสิบ่ปล่อยซ้ำเด้มื้อนี้ แต่หนูฝันดีน่ะนะ พ่อเฮฮา จังซี่มันบ่เคยพลาดนะ ได้ 5,000 ยูโรเนาะ ค่ะ หลายเด้ เงิน 5,000 ยูโร สมัยแต่ก่อนมันยูโร 40 แม่น ตอนนี้ยูโรแค่ 35 หนึ่ง ตอนนี้เงินมันลดคัก ได้บ่หลายทุกมื้อนี้ ครับ เอา แม่รัฐไปไส เห็นจ่มว่าปวดแข้ว รอบเช้า แม่รัฐลาวปวดแข้ว ลาวนอนอยู่ทางพุ้นล่ะ อยู่คนละหม่องเด้เดี๋ยวนี้ ผู้หนึ่งอยู่ ผู้หนึ่งในห้องแอร์ ผู้หนึ่งว่าบ่มักแอร์ ก็เลยหมองอยู่คนละหม่อง ลาวบ่ไปหาหมอ หาหมอ ค่ะ ลาวบ่ไปหาหมอ ไปหาหมอสองเทื่อแล้ว มื้ออื่นนี่ล่ะเทื่อที่สองสิไปอีก ขอให้ลาวเซาไวๆ เด้อ คันครบเวลาแล้วบ่ พ่อเฮฮาทวนเลขเบิ่งน่ะ มันมีส่ำนี้ เอา สิทวนให้ฟัง สำหรับแนวทางตำราสาวเยอรมัน มาช้าดีกว่าไม่มาเนาะ บ่าย 2:44 เดี๋ยวนี้นะครับ สามตัว เลขสามตัวมี 952 001 ถูกต้องปะนี่ ค่ะ ถูกต้องแล้วค่ะ บัดนี้ก็มาหลุดปากอีก 011 อันเด้ ค่ะ แม่น เพิ่มไปเลย สองตัวก็มาตัดให้ 52 01 กับ 11 ในส่วน 95 กับ 00 เนี่ยตัดเอาเอง เอฟซี ค่ะ ค่ะ เอาไว้ส่ำนั่นล่ะ พ่อเฮฮา เดี๋ยวมันสิหลายตัว เพราะหนูเสี่ยงส่ำนี่นะ มันก็ฝันดีแล้วนะ ครับ มั่นใจอยู่ คันมื้อนี้บ่เข้าอีก หนูก็สิหยุดยาวเลย บัดทีนี้โดนเอฟซีเพิ่นแต่ว่าหนูมั่นใจอยู่ ขอให้เข้าเนาะ พ่อเฮฮา หนูสิได้ไปต่อ ครับ เอาเข้านะแม่เนาะ ก็ซอยแท็งก์น้ำเพิ่นนั่นล่ะ ขอให้เข้าเด้อมื้อนี้ พ่อเฮฮา ครับ เพราะว่าฝันดีคักอยู่ อันซั่นอันส่ำนี้ก่อนเนาะ คันครบเวลายัง ครบเวลาแล้วครับผม ท้ายคลิปแล้วครับ ค่ะ ขอให้อันเพิ่นโชคดี ได้เงินรวยคือเก่านั่นล่ะ มื้อนี้ฝันดีอยู่ เอฟซี ครับ คันบ่เข้ามื้อนี้หยุดยาว บัดทีนี้อันขอบคุณหลายๆ เด้อ พ่อเฮฮา โชคดี เฮงๆ รวยๆ ปังๆ คือเก่าล่ะ หนูเว้า ครับ ยามใดมันก็เว้าแต่คำเก่า เบื่อ ครับ แต่ว่า ขอบคุณ พูดถึงอัน ค่ะ ฝากบอกแม่รัฐมณีให้เซาปวดแข้วไวๆ มื้ออื่นก็ ครับ แข็งแรงคือเก่า ครับ ขอบคุณเด้อพ่อ ครับ ขอบคุณครับ สวัสดีครับ สวัสดีครับ